30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުމެން ފާއިތުވީ ދެތިން ހަތަރު ހަފްތާއެއްގަ މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް އަޅުމެންގެ މި 29 މިނެޓް ސިލްސިލާ އާ ފެށިގެން ކުރިއަށް މިދަނީ. މާޝާﷲ، މިރޭ ކުރިއަށް މިދަނީ މި ސިލްސިލާގެ 33 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ އިންޓަނެޓް ރޭޑިއޯ، އެއީ ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ. އަދި އަޅުމެންގެ މިރޭގެ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް، އަޅުމެން ވަރަށް މުނާސަބު ވަރަށް ޚާއްޞަ މައުޟޫޢެއް މިރޭ މިއޮތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ އިންސާނުންނަށް ދެއްވާފައިވާ އެންމެ އަގުހުރި އެއްޗަކީ ޙަޔާތުގެ ވަގުތު. އެހެންނޫންތަ؟ އެހެން ނަމަވެސް، ވަގުތު ބޭކާރު ކުރުމާ ދިރިއުޅުން ބަރުބާދު ކުރަމުންދާ ޒުވާނުން އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދަކަށް ފެންނަމުން މިދަނީ. ކާފަރުންގެ އިތުރުން މުސްލިމުންގެ ތެރޭގަވެސް މިކަން މިވަނީ ވަރަށް ބޮޑަށް ފެތުރިގެން ގޮސް. އޮންނަ މިއަދު އިވިގެން މިދަނީ ކުއްލި މަރުގެ ވާހަކަ އަބަދުވެސް. ކޮންމެސް ތާކުން އަޅުމެންގެ ވާހަކަ ކޮންމެސް ޒުވާނަކު ނޫނީ ކޮންމެސް އުމުރުފުރައެއްގެ މީހަކު މަރުވި ވާހަކަ، އެކްސިޑެންޓަކުން މަރުވި ވާހަކަ، ދަން ޖެހުނު ވާހަކަ، ދަން ޖެއްސި ވާހަކަ، މިކަހަލަ ވަރަށް ގިނަ މަރުގެ ވާހަކަ އަޅުމެންނަށް މިއަދު ވަރަށް އާއްމުވެގެން ހިނގައްޖެ. އެހެންނޫންތަ؟ މިރޭގެ މައުޟޫޢަކީ ކުއްލި މަރު. އަދި އަޅުމެންގެ މި ޚާއްޞަ މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އަގުހުރި މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކާ ސްޓޫޑިއޯ ވަޑައިގެން މިއިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ކުއްލި މަރު. ޝޭޚް ކުރިއަށް ވަޑައިގަންނަވާ. އަޅުމެންގެ ބައެއް ސުވާލުތައް އަދި ފަހުން ހުންނާނެ ވެސް ފަހުން ކޮށްލާނަން. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحابته أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ޢަލީ ރަމީޒް ތި އިޝާރާތް ކުރި ފަދައިން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ގިނަވެފަ މިވަނީ ކުއްލިއަކަށް މަރުގެ އެތައް ޚަބަރުތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ބައްދަލު ކުރޭ. ހެނދުނު ފަތިހު އަވަސް ދުވާލުގެ އެކި ވަގުތުތަކުގަ އެކި އުމުރުފުރާގެ އެކި މީހުން އެކި ސަބަބުތަކާ ހެދި ދުނިޔެ ދޫކުރާ ވާހަކަ. ދެން އަޅުގަނޑުމެން އެންމެން ހަނދާން ކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވީ ހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ފަހު ޒަމާނުގެ ނަބިއްޔާ. އަދި އަޅުގަނޑުމެންނަކީ އެންމެ ފަހުގެ އުއްމަތް. އެންމެ ފަހު ޒަމާނުގެ ވާހަކަޔާ ޤިޔާމަތުގެ ވާހަކަ އަޅުގަނޑުމެން މުސްލިމުން އަބަދުވެސް އަޑުއަހަމު. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އޮވޭ، إن من أشراط الساعة أن تتخذ المساجد طرقا وأن يظهر موت الفجأة. ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ މިސްކިތްތަކަކީ ހިނގާ މަގެއްކަމުގަ ހެދުމާ، އަދި ކުއްލި މަރު ފާޅުވެ އާއްމުވުމާ. އާދެ، މި ޙަދީޘްފުޅުގަ މިވާ މިސްކިތްތަކަކީ ހިނގާ މަގު ކަމުގަ ހެދުމޭ ބުނާ ބަހުގެ މާނަޔަކީ، މިސްކިތެއް ކައިރިން މީހަކު ދާއިރުގަވެސް ނަމާދު ކުރުމަކަށް އޭނަ ހިތަކަށް ނާރާ. ދެން އޭގެ އަނެއް މާނައަކީ ހަމަ ދިމާލުން އޮތް މާނަ އެއީ މިސްކިތުގެ ތެރެއިން މަގު ހުރަސްކޮށް ހިނގާ ތަނެއްކަމުގަ މިސްކިތް ބޭނުން ކުރުން. ކޮންމެ ގޮތެއްވިޔަސް މިސްކިތުގެ ގައިބަތާ، މި އޭގެ ހައިބަތާ ޤަދަރު މީސްތަކުންގެ ހިތުން ކެނޑިގެން ގޮސް، އަޅުކަން އެމީހުންނަށް އެއްވެސް ކަމަކަށް ނުވާނެ ޒަމާނެއް މީސްތަކުންގެ ތެރެއިން އަންނާނެ ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ޙަދީޘް ކުރައްވާފަ. އަދި ހަމަ އެފަދައިން، ކުއްލި މަރު މީސްތަކުންގެ ތެރޭގަ ފާޅުވެގެން ދާނެ ވާހަކަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާން ކުރައްވާފަ. ދެން މީގަ އަލި ތި ޕްރޮގްރާމް ފަށަމުން އަލި އަޅުވާލި ފަދައިން ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އެންމެ އަގުބޮޑު ރައުސުލްމާލަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ ވަގުތުތައް. އަދި މާތްވެގެންވާ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރޭގަވެސް އެބަ ހިމެނޭ ދީން ޙިމާޔަތްކުރެވުން، އެއަށްފަހުގަ މީހުންގެ ފުރާނަ ޙިމާޔަތްކުރުން. އިނގޭތޯ؟ އެހެންވީމަ، އިސްލާމް ދީން ކަނޑައަޅުއްވާފަ ވަނީ އަމިއްލަ މަރުވުމާ އަދި ގަސްތުގަ އެހެން މީހަކު މަރާލުން ވެސް އެއީ ބޮޑުވެގެންވާ މަނާ ކަމެއްގެ ގޮތުގަ. ހަމަ އެފަދައިން އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ދަންނަވާލަން ބޭނުންވަނީ، ފަހު ޒަމާނުގެ ވަރަށް ގިނަ ޢަލާމާތްތައް އަޅުގަނޑުމެން އެބަ އަޑުއަހަމު. އަނެއްކާ ބައެއް ސައިންސްވެރިން ވެސް އޭގެ ވާހަކަ ދައްކަމުންދޭ. މިއަދު އަޅުގަނޑުމެންގެ ބައެއް މުސްލިމުންނަށް މުހިންމުވޭ ކަންނޭނގެ ބައެއް ސައިންސްވެރިން އެ ވާހަކަ ދެއްކުމުން. އޭގެ ތެރޭގަ މި ފަހުންކޮށް އައިސް ބިންހެލުން ގިނަވާ ވާހަކަ އަޅުގަނޑުމެން އެބަ ދައްކަމު. އިނގޭތޯ، ރާއްޖޭގެ މި ކައިރި ހިސާބުތަކަށް ވެސް ވަރަށް ބޮޑެތި ބިންހެލުންތައް އެބަ އާދޭ ރެޔާ ދުވާލު. ސައިންސްވެރިން އެބަހުރި ބުނެފަ، ދުނިޔެ ނިމިގެންދާނެ ވަރަށް ބޮޑު ބިންހެލުމަކުންނޭ. ކިޔާ އެމީހުން ހޯދުންތަކުން ފެންނަ ގޮތުގަ ދުނިޔޭގެ ވަކި ހިސާބުތަކަށް ބިންހެލުންތައް އަންނާނެ ކަމަށް ކީރިތި ޤުރުއާންގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، إذا زلزلت الأرض زلزالها، ބިންހެލުމަކުން ބިންގަނޑު ހެލިގަންނަ ވަގުތު، އެ ޤިޔާމަތްވާ ވަގުތު. އެހެން މި ހުރިހާ ކަމަކީ މުސްލިމުންނަށް މީގެ ވާހަކަތައް ދީނުގަ ބަޔާން ކުރައްވާ ހުރި ކަންކަން އިނގޭތޯ. އޭގެ ތެރެއިން މިއަދު އަޅުގަނޑުމެންނަށް މި އިވޭ ވާހަކަ ދަންޖެހިގެން މަރުވާ އެތައް ބަޔަކު، މި ކަންބޮޑުވެގެން ދުނިޔޭގަ ހާސްވެގެން ދުނިޔެ ދިރިއުޅުން ދޫކޮށްލާ އެތައް ބަޔަކު ނުވަތަ ހަނގުރާމަތައް އާއްމުވެގެން އެތައް މި އުމުރެއްގެ އެތައް ބަޔަކު މިދަނީ ޤަތުލުވަމުން. އެހެންވީމަ، ކުއްލިއަކަށް މަރުވުން އާއްމުވުމާ އަދި ޤަތުލުކުރުން އާއްމުވުމާ މިކަންކަން މީ ހަމަ ވަރަށް ބޮޑަށް މިއަދު އަޅުގަނޑުމެން ބަލާލައިފިނަމަ، މި މުޅި ދުނިޔޭގެ އާއްމު ކަމެއް އިނގޭތޯ. އަދި ޝުކުރަން ޖަޒާކަﷲ ޚައިރަން. އަދި މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 33 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން މިހާރު އަޅުމެންގެ ޖަމިއްޔަތު ސަލަފްގެ ފޭސްބުކް ޕޭޖުން ލައިވްކޮށް ފެނިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ރޭޑިއޯ ސަލަފުން ތިބޭފުޅުންނަށް އަޅުމެންގެ މި ޕްރޮގްރާމް އިވިވަޑައިގަންނަވާނެ. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް އަޅުމެން ހަމަޖައްސާ މިއޮތީ ކުއްލި މަރު. އަޅުމެންނާ އެއްކޮށް މިރޭ ވަޑައި މިއިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. ޝޭޚް ދެންމެ އައްޝައިޚް އަލިއަޅުވާލެއްވީ މި ނަމާދު ނުކުރާ މީހުން ވެސް އެހެން އަނެއްހެން ނަމާދު ވަގުތު މިސްކިތް ކައިރީގައި ހުރުމަށް އެކަމަށް އަލިއަޅުވާލި އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ. އަނެއް އަޅުމެންގެ ރައްޓެހިން ވެސް ހަމަ އިނގޭތޯ މި ނަމާދު ނިންމާފަ ދިމާވާނެ ހަމަ ބައެއް ރައްޓެހިން ކުރީގެ ރައްޓެހިން ވެސް. އަދި ނަމާދު ނުކުރާ މިސާލަކަށް ތިބޭނެ ހަމަ މިސްކިތް ކައިރީ. ދެން އެމީހުން ކައިރީގަ ނަމާދު ނުކުރަނީ ކީއްވެގެންތޯ ނޫނީ އެކަމަށް ބާރު އެޅުމުގެ ވާހަކައެއް ދައްކާލުމަށް ވެސް އަނެއްހެން އަޅުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ހިތްވަރު ނެތިފަ މި ހުންނަނީ. ދެން ހަމަ އެވެސް ހަމަ އޯކޭ. ނަމާދު ނުކުރިޔަސް މައްސަލައެއް ނޫން. އެއީ ވާހަކަ އެ ލުއިވެފައި މި އޮންނަނީ ވަރަށް ބޮޑަށް އެކަން. އެ އަސްލުގަ ކިހިނެއްތޯ އެ ވަނީ؟ އަދި އަނެއް ތި ވާހަކަ ފާހަގަ ކުރީމަ އިނގޭތޯ އަޅުގަނޑު ސުބްޙާނަﷲ މި މައުޟޫޢު އަޅުގަނޑު މިރޭ އިޚްތިޔާރު ކުރަނީ ކުއްލި މަރު. މި މައުޟޫޢުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކަށް ބަލާލާ ހިނދުގަ އެންމެ ފުރަތަމަ މި ދަންނަވާލި ޙަދީޘް ވެސް ޤިޔާމަތުގެ ޢަލާމަތްތަކު ތެރޭގަ މިސްކިތް ކައިރިން މީހާ ހިނގާފަ ދާއިރު ވެސް ނަމާދު ނުކުރުން. މިކަން އަންނަ ވާހަކަ. ދެން އެއާއެކު މި އަންނަނީ ކުއްލި މަރުގެ ވާހަކަ. އިނގޭތޯ؟ ވަރަށް މުހިއްމު މެސެޖެއް އަޅުގަނޑުމެންނަށް ކޮބާތޯ މި ގުޅުމަކީ ވާހަކަ؟ މިސާލަކަށް އެ އަޅުކަމާ ތި ކުއްލި މަރު ތި ގުޅުވާލީ. އާދެ، މި އަޅުގަނޑަށް މީތި މި ގުޅިގެން ދަނީ ދެން އެ ޙަދީޘްފުޅުގެ ސީދާ ޝަރަޙަ ނުވަތަ އެ ދެކަން ގުޅެނީއެއް ނޫން. އެ ވަރަށް ގިނަ ކަންތައްތައް ޤިޔާމަތުގެ ކުދި ޢަލާމަތްތަކާ އަދި ބޮޑެތި ޢަލާމަތްތައް ދީނުގައި އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މީތީގަ ވަރަށް ބޮޑު ފިލާވަޅެއް އެބަ ލިބިދޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިހެން އަޅުކަމަށް ޣާފިލުވެފަ ތިއްބާ ކުއްލިއަކަށް އައިސް މަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކޮށްފާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށް ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް. މި އަބީ ޤަތާދާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމަތިން ޖަނާޒާއެއް. އިނގޭތޯ؟ އަދި މި ޒަމާނުގަ އަޅުގަނޑު ހަމަ މި ރެޔާ ދުވާލު އެތައް ފަހަރަކު މި އަޑުއަހަނީ ޖަނާޒާތަކުގެ ވާހަކަ. ދެން ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގައި އެބަ މިއަދު ޝެއާ ކުރޭ ޖަނާޒާތަކުގެ ޚަބަރު. ދެން ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ދުޢާ އިންނާ ލިއްލާހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން ޝެއާ ކޮށްލާނެ. ދެން އަޅުގަނޑު ބައެއް ފަހަރު ސުވާލު ހިތަށް އަރާ ކޮޕީ ޕޭސްޓް ކޮށްލަނީ ބާއޭ ނުވަތަ އަމިއްލައަށް ދުޢާ ކިޔާ ބާއޭ ވެސް އެހާ ގިނައިން އަޅުގަނޑުމެންނަށް މަރުގެ ޚަބަރުތައް އެބަ ބައްދަލުވޭ. އިނގޭތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅުގަ އެކަލޭގެފާނުގެ ކުރިފުޅުމަތިން ޖަނާޒާއެއް ގެންދެވުމުން ދިޔަ ހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ، مستريح ومستراح منه. ޢަރަބި ބަހުގެ މި ދެ ލަފްޒަކީ އަޞްޙާބުބޭކަލުންނަށް އޭގެ މާނަ ވަރަށް ފަސޭހައިން އެނގޭ ވަޑައިގަންނަވާ ލަފްޒެއް. އެހެނީ ޤުރައިޝް ވަންހައިގެ ޢަރަބިންނަކީ ފަސޭހަތެރިކަމާ ބަސް މޮށުންތެރިކަމުގެ ކުރިއަރާވާ ބައެއް އިނގޭތޯ؟ އެހެންވީމަ، އެހެންނެއްކަމަކު ވެސް އެބޭކަލުން ސުވާލު ކުރަނީ، قالوا يا رسول الله، ﷲގެ ރަސޫލު، ما المستريح وما المستراح منه؟ މުސްތަރީޙަކީ ކޮބާހޭ އަދި މުސްތަރާޙް މިންހުއަކީ ކޮބާހޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، العبد المؤمن يستريح من نصب الدنيا. މުއުމިނު އަޅާ ދުނިޔޭގެ ވަރުބަލިކަމުން އޭނާ ލިބެނީ އަރާމެއް މަރުވުމަށްފަހު. އެ ދުނިޔޭގަ ފިތުނަތަކާ، ދުނިޔޭގެ މި މުޞީބާތްތަކާ، އިމްތިޙާންތަކާ އަޅުގަނޑުމެންނަށް މިތިބެނީ އަބަދު ބައްދަލުވެ ބައްދަލު. އެ މި މުއުމިނު އަޅާ މަރުވުމަކީ އޭނާ ﷲ ތަޢާލާގެ ރުއްސެވުމާ، ރަޙްމަތާ، ނިޢުމަތަށް އޭނާ ދާ ސުވަރުގެއަށް އޭނާގެ މަޤާމަށް އޭނާ ކައިރިވެގެން ދާ ދިޔުމެއް. އެހެންވީމަ، އޭނާ ދުނިޔޭގެ އުނދަގޫތަކުން އޭނައަށް އަރާމެއް ލިބިގެން، މުސްތަރީޙުގެ މާނައަކީ އޭނާ ރާޙަތެއް އަރާމެއް ލިބުނީ. ދެން އަދި ޙަދީޘް ކުރަނީ، والعبد الفاجر. ފާޖިރު، ފާފަތަކުގަ ގެނބިގެންފައިވާ އަޅަކު، يستريح منه العباد والبلاد والشجر والدواب. އޭނާގެ ކިބައިން ދުނިޔޭގެ މީސްތަކުންނާ އަދި މި، އަނެއް، ގަސްގަހާ ގެއްސާ ޖަނަވާރުތައް ވެސް އޭނާގެ ކިބައިން ސަލާމަތްވީއޭ. އިނގޭތޯ؟ ވިޔާނުދާ މި ފާފައިގެ މައްޗަށް އަރައިގަންނަ ނުލަފާ ޖައްބާރު މީހަކު ދުނިޔެ ދޫކުރުމަކީ އަޅުތަކުންނަށް ވެސް އޭގެ މި ރާޙަތެއް ލިބޭ ކަމެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ސޯޝަލް މީޑިއާގަ މި ދެކެމުންދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރައްސާރަކޮށް، 24 ގަޑިއިރު ރަސޫލުﷲ ޞައްލަﷲ އެއްޗިހި ކިޔާ ބައެއް މީހުން އިނގޭތޯ؟ މީގެ ތެރެއިން މި މީސްމީހުން ދުނިޔެ ދޫކުރުމަކީ އަޅުގަނޑުމެންގެ ހިތަށް ލިބޭ ފިނިކަމެއް އިނގޭތޯ؟ ކޮންމެހެން އަޅުގަނޑުމެންގެ ދުޢާއަކީ އެފަދަ މީހުންނަށް ހިދާޔަތެއް ލިބުން. އެކަމަކު، މުސްތަރަޙް މިންހުއަކީ އެ ފާފަތަކުގެ ސަބަބުން މީސްތަކުންނަށް ވީ އުނދަގޫތަކުން އެމީހުން ސަލާމަތްވެގެން ދިޔަ ބައެއް. އެހެންވީމަ، ސުބްޙާނަﷲ، އަޅުގަނޑުމެން ދުނިޔެ ދޫކުރާ ހިނދުގަ އެ މީހާއަކީ ހެޔޮކަމުގެ އަހުލުވެރި. އެހެންވެއްޖެނަމަ އޭނާއަށް އެ ލިބެނީ އިތުރު އުފަލެއް، އޭނާގެ ސަވާބާ ނިޢުމަތާ އޭނާ ކައިރިވެގެން ދަނީ. ނުވަތަ އޭނާއަކީ ނުބައިކަމުގެ އަހުލުވެރިއެއްކަމުގަ ވާނަމަ އޭނާ އެދަނީ ވަރަށް ބޮޑު ބިރުވެރިކަމެއްގެ ތެރެއަށް، ﷲ ތަޢާލާގެ ކޯފާއާ ޢަޒާބުގެ ތެރެއަށް. ޝޭޚް، ކުއްލި މަރުގެ ވާހަކަ އަޅުގަނޑު ހަމަ ކުރިންވެސް ދަންނަވާފައި، ދެން ހަމަ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް އިވިގެން މިދަނީ، ހަބަރުތަކުން، ނޫސްތަކުން ކިޔަވަމުން މިދަނީ. މިސާލަކަށް މީހަކު ދަންޖެހުނީ. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ އެ ވާހަކަ ދައްކަމުން ބުނާނީ ދަންޖެހުނީ ދޯ؟ ކިހިނެއް؟ އޭނަ ބަލި ކުއްޖެއްތަ އެއީ؟ ދެން މިސާލަކަށް އެކަހަލަ ގޮތަކަށް. ދެން ވަރަށް ލުއިލުއިކޮށް އެކްސިޑެންޓެއް ވެއްޖިއްޔާ ކިހިނެއްހޭ ނުބައި ފަރާތުން ދިޔައީ، މާ ބާރަށް ދިޔައީ ދޯ އޭ ދެން. އެހެން ދޯ އޭ ދެން. ވާހަކަ މިއީ ވާހަކަ. އަޅުގަނޑުމެން އެހެންނަސް ވާހަކަ މި ހުރިހާ ވާހަކަތަކެއް ކިޔަމުން، ހަބަރުތައް ކިޔަމުން ވެސް އަޅުގަނޑުމެން ހަމަ މާދަމާޔާ އަނެއް ދުވަހާ އަނެއް އަހަރާގެ ހުރިހާ އެއްޗެއް ޝެޑިއުލް ކުރަމުން، މާދަމާ އަންނާނެ، މާދަމާ މިކަން އޮންނާނެ ދޯ އޭ. ވާހަކަ އަޅުގަނޑުމެން ވާހަކަ މި ޕްރެޒެންޓު މީހުންގެ ނެތޭ މަރާ ދޭތެރޭގަ އެއްވެސް ވިސްނުމެއް އިނގޭތަ؟ އެ ފުދޭވަރަކަށް ހަމަ ވާހަކަ އަޅުގަނޑުމެން ޣާފިލް ވީމަ ދޯ އެ ވަރުވާނީ. އާދެ، ހަމަ އިނގޭތޯ މި އަޅުގަނޑު ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅުތަކުގެ ތެރެ ފަހުޒަމާނުގެ ކަންތައްތަކުގެ ވާހަކަ ހަމަ ދަންނަވާލީމަ މުޅިން ވެސް ހަމަ ގައިން ހީބިހި ނަގާ ފަދަ ވާހަކަތައް ހުރި އިނގޭތޯ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، يتقارب الزمان. ޤިޔާމަތުގެ ޢަލާމަތްތަކުގެ ތެރޭގަ ވަގުތު ނުވަތަ ޒަމާން ވަރަށް ގާތްވެގެންދޭ. އަޅުގަނޑުމެން އުޅެނީ 24 ގަޑިއިރު ދުނިޔޭގަ ކުރަން ހުރި ކަންތައްތައް ގިނަވެގެން އިނގޭތޯ. ދެން މިއޮތީ ويقبض العلم، ޢިލްމު އުފުއްލެވޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ޢިލްމު އުފުއްލުމަކީ ޢިލްމާ ޢިލްމުގެ އަހުލުވެރިން ދުނިޔެ ދޫކޮށް އެމީހުން ނިޔާވުމޭ. وتظهر الفتن، އަދި ފިތުނަތައް ޢާއްމުވެ ފާޅުވެ. އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ ކޮންމެ ގޯޅިއެއްގެ ކަންމަތިން، ކޮންމެ މީޑިއާއަކުން ހުސް ފިތުނަތައް އަޅުގަނޑުމެން އެކަމެއްގަ ޖެހި އަޅުގަނޑުމެން ފިތުނަވެރި ކުރުވާ ފަދަ ކަންކަން. ويلقى الشح، މީސްތަކުންގެ ހިތަށް ދަހިވެތިކަން ވަދެގެންދާނެ. ويكثر الهرج، އަދި ހަރަޖު ގިނަވާނެ. އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ ކޮބައިތޯ ހަރަޖަކީ؟ ޙަދީޘް ކުރަނީ އެއީ القتل. އަޅުގަނޑު މި ވާހަކަ މިތާގަ ދައްކަމުން ދާ ހިނދުގަ އެންމެ ފަހުން އެފަދަ ޤަތުލު ޢާއްމެއް މި އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ އަނެއް ސޫރިޔާގަ، މި ސޫރިޔާގެ ޖައްބާރު ވެރިޔާ ޢާއްމު ރައްޔިތުންނާ ދެކޮޅަށް ދުނިޔޭގެ އެންމެ މަނާ ކަމުގަ ގަބޫލު ކުރަމުންދާ ކެމިކަލް ހަތިޔާރު ބޭނުންކޮށް، އަދި އޭގެ މަންޒަރުތައް ފެންނަ ބޭނުންކުރަން މަނާކޮށްފައި އެއްޗެއް ދޯ؟ އަދި އަނެއްކާ އޭގެ މަންޒަރުތައް ފެންނަނީ މީހަކު ޒުވާނުންނާ، ތުއްތު ކުދިންނާ، ބޮޑެތި މީހުންނާ މަރުވާތަން، ނޭވާ ހާސްވެގެން މަރުވާތަން، ވަރަށް ބޮޑެތި ގެއްލުންތައް ވާތަން. އެކަމަކު އެ ބަލާލާ މިހާ ހަމަ އެހެން ވީޑިއޯސް ބަލާލަ ބަލާލަ މިދަނީ އިނގޭތޯ. ތި ކުރި ސުވާލާ ގުޅޭ ހިނދުގަ މި ފަހު ޒަމާނުގަ ޢިލްމު އުފުއްލެވޭނެ ވާހަކަ. އަދި ބައެއް މީގެ ރިވާޔަތްތަކުގަ އާދެ، ޖާހިލުކަން ޢާއްމުވެގެން ދާނެ ވާހަކަ. ސުބްޙާނަﷲ، ޖާހިލުކަން ޢާއްމުވުމަކީ އަޅުގަނޑުމެންނަށް ޢިލްމު ލިބި، އަޅުގަނޑުމެންގެ ކަންފަތްތަކަށް ޢިލްމުގެ އަޑު އިވި، އެއަށް އަޅުގަނޑުމެން ޣާފިލުވެފާ ތިބޭ ތިބުން އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާއަކީ ފިތުނައެއް ކަމުގަ ވާ ހިނދު އަދި ސޯޝަލް މީޑިއާއަކީ ތަޢުލީމު ފަތުރާ ވަސީލަތަކަށް ވެސް ވެފަ މިއަދު. އެކަމަކުވެސް އަޅެ ކިތައް މީހުންތޯއޭ މި ޚަބަރުތައް ބައްދަލުވެ، ކުއްލި މަރުގެ ވާހަކަ، ދަންޖެހޭ މީހުންގެ ވާހަކަ، ނުވަތަ މި މަގުމަތީގެ އެކްސިޑެންޓެއްގަ މަރުވާ މީހުންގެ ވާހަކަ އަޅުގަނޑުމެން ތާ އަބަދު މިދަނީ އަޑުއަހަމުން އިނގޭތޯ. އެކަމަކު މިއާމެދުގަ ސަމާލުވަނީ ކިތައް މީހުންތޯ؟ އަޅުގަނޑު މިތާ ކުޑަކުޑަ މި ތަފާސް ހިސާބެއް ދަންނަވާލާނަން. ބައެއް ދީނީ ޢިލްމުވެރިންގެ މި ދިރާސާތަކުގަ އެބޭކަލުން ވިދާޅުވެފަ އެބަހުރި 1907ކުން ފެށިގެން 2007ކާ ހަމައަށް އިނގޭތޯ. އަޅުގަނޑު މި ރިފަރ ކުރާ އާޓިކަލްއަކީ 2007ކާ ހަމައަށް ހަދާފައި ދިރާސާއެއް ވީމަ ގާތްގަނޑަކަށް 100 އަހަރަށް ބަލާލާއިރުގަ 250 މިލިއަން މީހުން އިންސާނުންގެ ތެރޭގަ މި ހަނގުރާމަތަކުގަ ގަތުލުވެގެން ގޮއްސަވާ. އެއީ ގާތްގަނޑަކަށް މި ބިލިއަނެއްގެ ހަތަރު ބައިކޮށްފަ އެއްބައި އިނގޭތޯ. ސުބްޙާނަﷲ. ހަމަ އެއާއެކު މުސްލިމުން އެއް މުސްލިމަކު އަނެއް މުސްލިމަކާ ކުރި ހަނގުރާމަތަކުގަ، މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކާ ކުރާ ތަޅާފޮޅުންތަކުގެ ތެރޭގަ ގާތްގަނޑަކަށް އަނެއް 1300 ހާސް މީހުން މަރުވެގެން ދިޔަ ވާހަކަ އިނގޭތޯ. 1.3 މިލިއަން މީހުން މުސްލިމުންގެ ތެރޭގަސް އެއްބަޔަކު އަނެއްބަޔަކާ ކުރާ ހަނގުރާމަތަކުގަ ނެތިގެން ގޮސް ވާހަކަ. އެހެންވީމަ މަރުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބައްދަލު ކުރޭ ހަމަ 24 ގަޑިއިރު އިނގޭތޯ. ހަމަ އެތައް ބަޔަކު މަރުވާ ވާހަކަ. ދިވެހި ރާއްޖެ ބަލާލިޔަސް ވެސް ލިންކް ރޯޑް އައްޑޫގަ ބަޔަކު ހަމަ އެކްސިޑެންޓެއްގަ މަރުވާ ވާހަކަ ނުވަތަ މާލޭގަ ނުވަތަ މިއަދު ބަލަމާ ހިނގާ މި މުވާޞަލާތީ ނިޒާމް އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ. އެކަމަކު މަތިންދާބޯޓުތައް ވެއްޓޭ ވާހަކަ، ބިންހެލުންތައް އާއްމުވާ ވާހަކަ، ޤިޔާމަތުގެ އަލާމަތްތައް އަޅުގަނޑު މިހެން މި ޕްރޮގްރާމްގަ ދަންނަވާލާ ހިނދުގަ އިނގޭތޯ ޣާފިލު ހިތްތަކަށް ހުރި ބިރުވެތި ކަމެއްގަ ވެ ހޭލުވާލާ ފަދަ ކަންތައްތައް އެތައް ބައިވަރު ކަމެއް އެބަހުރި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމޭގެ ފޮނުވުމަކީ ޤިޔާމަތުގެ އަލާމަތެއް. އަދި އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވުމަކީ ޤިޔާމަތުގެ އަލާމަތެއް. ޠާޢޫން ޢަމްވާސް އިނގޭތޯ، ޢަމްވާސްއޭ ކިޔުނު ބޮޑު ސިންގާ ވަބާއެއް ފެތުރިގެން ދިޔަ އެ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވަރަށް ގިނަ އަޞްޙާބު ބޭކަލުން އެ ޠާޢޫނުގަ ބަލީގަ މަރުވެގެން ދިޔަ. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ފެތުރެމުން މިދަނީ އިނގޭތޯ ބައްލަވާ އިންފްލުއެންޒާ ވައިރަސްއެއްގެ ވާހަކަ ނުވަތަ އޫރު ރޯގާގެ ވާހަކަ. ނުވަތަ މީގެ ކުރިން އަޑުއެހި އެބޯލާ ވައިރަސްގެ ވާހަކަ. ވަރަށް ނުރައްކާތެރި ހަމަ މި ޠާޢޫނުތައް ނުވަތަ ބަލިތައް އެބަ ފެތުރިގެން ދޭ އެބަ. އިނގޭތޯ ހަމަ އެގޮތަށް ފިތުނަތައް އާއްމުވުމާ، ނަބީކަމަށް ދަޢުވާ ކުރާ މީހުން އުފެދުމާ، ޒިނޭ ފާޅުވުން، ރިބާ އާއްމުވުމާ، މިއުޒިކް ކުޅޭ ސާމާނުތައް އާއްމުވުން، ބަނގުރާ ބުއިން އާއްމުވުމާ، ހަމަ އެގޮތަށް މި މަރު ގިނަވުން. މިރޭގެ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ކުއްލި މަރު، ބިންހެލުންތައް އާއްމުވުން. މި ކީކޭތޯ ދަންނަވާނީ، މިހެން ގޮސް އަމާނާތް ގެއްލި، މި ކަމުގެ އަހުލުވެރި ނޫން މީހުންނަށް މަސައްކަތްތައް ހަވާލުކުރުމާ، މީހުންގެ އާއްމު ރައްޔިތުންގެ ކަންކަމުގަ އެއްވެސް ދެއުޅިއެއް ނުވާ މީހުން ވާހަކަ ދެއްކުވާ. މިހެން ގޮސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާ ފިތުނަތަކާ ޤިޔާމަތުގެ ޢަލާމަތްތައް ވަރަށް ގިނަ. އެކަމަކު ޣާފިލު ހިތްތަކަށް މި ވާހަކަތައް އަޑުއަހައިގެން، އޭގެ ބޭނުމެއް ހިފައިގެން އަޅުގަނޑުމެން އޭގެން ލިބޭ، އަޅުގަނޑުމެންނަށް ލިބޭ މެސެޖު އަޅުގަނޑުމެން އެބަޖެހޭ ރަނގަޅަށް އަޑުއަހަން އިނގޭތޯ. ކަންފަތް އެއްކަންފަތުން ވަދެފަ އަނެއްކަންފަތުން ނުކުމެގެންދާ އަޑެއްކަމުގަ މި އަޑުތައް. ކޮންމެ ދުވަހަކު އަޅުގަނޑަށް މިއިވޭ މަރުގެ ޚަބަރުތައް އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ވިސްނާލުމެއް ނެތި ލާމުބާލާތެއް އަރަބި ބަހުގަ މިބުނާހެން އަޅުގަނޑުމެންނަށް އެއްވެސް ކަންބޮޑުމެއް ނެތި ދާ ޚަބަރުތަކަކަށް ނުހެދުމަށް އަޅުގަނޑުމެން މުސްލިމުން އެބަޖެހޭ ސަމާލުވާން. އިންޝާﷲ ވަގުތު ހަމަ ހަމަވަމުން ކައިރިވެއްޖެ. ނަމަވެސް ހަމަ ބައެއް ސުވާލުތައް އަދި ހަމަ އެބަހުރި އިނގޭ. ފުރަތަމަ ސުވާލަކީ، މިހާރު އަހެން މި ދުވަސްކޮޅަށް ކޮންމެސް ވަރަކަށް މުނާސަބަ ކޮށްލާ އަޅުގަނޑު މި ސުވާލު ކޮށްލާން. މިހާރު އަޅުގަނޑުމެންނަށް އެންމެ ގިނަ މި އިވޭ ހަބަރަކީ ނުވަތަ ވާހަކަޔަކީ ދަންޖެހުމުގެ ވާހަކަ. ދެން ހަބަރުތަކުން އިވުނު ގޮތުގަ ފާއިތުވީ ފަސް ހަފްތާއެއް ކަންނޭ، ދެތިން ހަފްތާއެއް ކަންނޭ ފަސް މަރު ދަންޖެހުމުގެ ހާދިސާތައް ހިނގާފަ ހުރި. ދިވެހިންގެ ތެރޭގަ ދެއްތޯ؟ ދިވެހިންގެ ތެރޭގަ. ދެން އަޅުގަނޑުމެންނަށް ގިނަ މިވެނީ ހަމަ މިސާލަކަށް ކޮންމެސް ވަރަކަށް އެއްކަލަ މި ބޯ ހާސްވެ، ބަޔަކީ ވަކި ނަތީޖާއަކާ ކަންބޮޑުވެ، ނަތީޖާއަކާ ހިސާބަށް އޭނާ އަމިއްލައަށް ނުދެވިގެން ދެން އެ ކަހަލަ ކަމެއް ކުރެވެނީއޭ. ދެން މީ އަޅުގަނޑުގެ ނުކުތާއަކީ. އިނގޭތޯ މިސާލަކަށް މި ބޯ ހާސްވުމާ ކަންބޮޑުވުމާ މި ކަމަށް ވާހަކަ ކިހިނެއްތޯ ހައްލު މުސްލިމަކަށް އޮތީ؟ އާދެ، ވަރަށް ސާފު އިނގޭތޯ ޖަވާބުވެސް. އަނެއްކާ ސުވާލަކީ މުސްލިމުން އިނގޭތޯ ދިވެހިން އަޅުގަނޑުމެން މި އިޝާރާތްކޮށް ދިވެހިންގެ ތެރެއިން މުސްލިމުން ހަމަ އަމިއްލައަށް ދަންޖެހިގެން މަރުވާ އެތައް ބަޔަކު އަޅުގަނޑުމެން މި އަޑު އަހަނީ އިނގޭތޯ. ދަންޖެހުމަކީ ބޮޑުވެގެންވާ ފާފައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ ވޭ މި من قتل نفسه بشيء عذب في نار جهنم فيها أو بها كما قال عليه الصلاة والسلام. މީހަކު އެއްޗެއް ބޭނުންކޮށްގެން އެ މަރުވި އެއްޗަކުން ނަރަކައިގެ އަލިފާނުގަ އޭނައަށް ޢަޒާބު ދެއްވޭނެ. އިނގޭތޯ؟ އަދި އެ ހަމަ އެ ޙަދީޘްފުޅުގެ ބައެއް އެހެން ޢިބާރާތެއް އެބަހުރި އަމިއްލައަށް ދަންޖެހިގެން މަރުވެއްޖެ މީހަކު ނަރަކައިގަ އޭނަ އެ ޢަޒާބެއް ގޮތުގަ އޭނަ ދަންޖެހިޖެހި ހުންނާނެ. އަމިއްލަ ބަނޑަށް އެއްޗެއް ހަރައިގެން ތޫނު އެއްޗަކުން އަމިއްލަ ނަފްސު ޤަތުލުކުރި މީހާ ނަރަކައިގެ އަލިފާނުގަ އެ ތޫނު އެ ޚަންޖަރު އޭނަގެ ބަނޑަށް ހެރުމުގަ އޭނާ ދެމި ހުންނާނެ. އަނެއް ޒަހަރެއް ބޮއެގެން މަރުވެއްޖެ މީހާ ނަރަކައިގެ އަލިފާނުގަ އޭނަ ޒަހަރު ހިފައިގެން ބޮއެ ބޮއެ އޭނަ ޢަޒާބެއްގެ ގޮތުގަ އެކަން ހުންނާނެ. ތަނަކުން އުސް ތަނަކުން ފުންމާލައިގެން އަމިއްލަ މަރުވެއްޖެ މީހާ އޭނާ ނަރަކައިގެ އަލިފާނުގަ ވެއްޓި ވެއްޓި އޭނައަށް ޢަޒާބެއްގެ ގޮތުގަ އެކަން ވެވޭ ހުންނާނެ. މިހެން ގޮސް ވަރަށް ސާފު ޞަރީޙަ ޙަދީޘްފުޅުތައް އެބަހުރި. ދެން އަނެއްކާ އަޅުގަނޑުމެން މުސްލިމުންނަކީ އާޚިރަތަށް އީމާންވާ މީހުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިރިއުޅުން މި ހިސާބުން ނިމުނީކީ ނޫން. މަރުވުމަށްފަހުގަ ބަރްޒަޚްގެ ޢާލަމް ފެށިގެންދަނީ. އެއަށްފަހުގަ ޤިޔާމަތް އަދި ޤާއިމްވެގެންދޭ އެބަ، ޤިޔާމަތުގަ ޙިސާބު ބެއްލެވޭ އެބަ. މި ހުރިހާ ކަންކަން ހިތްމައްޗަށް ގެނެސް ގަންނަ މީހާ ބިރުވެތިވުން ހުރި އޭނާގެ މަރު އަންނަނީ ހެޔޮގޮތުގަތޯ ނުވަތަ އޭނާގެ މަރު އަންނަނީ ކުއްލި މަރެއްގެ ގޮތުގަ އޭނައަށް ހުރި ނުބައި ކަމެއްގެ ގޮތުގަތޯ؟ އިނގޭތޯ؟ މުއުމިނު އަޅަކަށް ކުއްލި މަރެއްވެސް ވަނީ ހެޔޮ މަރަކަށް. އިނގޭތޯ؟ އެކަމަކު ކާފަރު މި ދީނަށް މި ފަރުވާކުޑަ ޖާހިލަކު ނުވަތަ މުޝްރިކަކަށް ކުއްލި މަރަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘްފުޅުތައް އެބަހުރި، موت الفجأة أخذة أسف. ކުއްލި މަރަކީ އެއީ ﷲ ތަޢާލާގެ ކޯފާގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އިހު ޒަމާނުގަ މީހަކު މަރު އޭނާ ބައްދަލު ކުރާ އިހުސާސް އޭނައަށް ވޭ. އޭނާ މި ދަރިން އެއްކޮށް، ވަޞީ އެއްކޮށް، އޭނާ އަދާކުރަން ހުރި ދަރަނިތައް އަދާކޮށް، ތައުބާވުމަށް އޭނާގެ ނަފްސު އަނބުރުވާލާ، ހެޔޮކަންތައްތަކަށް އޭނާ ކުރިމަތިލައި. އެކަމް މިއަދު ބައްލަވާ، ގޭން ނުކުމެގެން ދާ މީހާ އޭނާ އެކްސިޑެންޓަކާ ބައްދަލުވެގެން ކުއްލިއަކަށް މަރުވެގެން ހިނގައިދާނެ. އޭނާ މީހަކު ހަމަލާއެއް ދީގެން ކުއްލިއަކަށް މަރުވެގެން ހިނގައިދާނެ. އިނގޭތޯ؟ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް، މިއަދު އަޅުގަނޑުމެންނަކަށް ޔަގީން ކަމެއް ނެތް އަޅުގަނޑުމެންނަށް ނުވަތަ މި އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ ޙަޔާތް ނުވަތަ ދިރިއުޅުމުގެ ވަގުތުތައް ހަމަ ވަރަށް ކުރުވެފަ. އިނގޭތޯ؟ އެހެންވީމަ، މުއުމިނަކު ކަންބޮޑުވެގެން ނުވަތަ އޭނާ ދިރިއުޅުމުގެ ވަގުތުތައް ނަގާލާނެ ވަގުތެއް އެންމެ ސިކުންތެއް ވެސް ނެތޭ. އިނގޭތޯ؟ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޢަޤީދާގަ ހިފަހައްޓައިގެން ހުރި މީހަކަށް އޭނާ ކަންބޮޑުވެގެން އެނބުރި ދާން އޮތީ ވެސް ﷲ ތަޢާލާގެ ޙަޟުރަތަށް. އޭނާ އެކަން ހަނދާން ވާ ނަމަ، އޭނާގެ ވިޔަފާރީގެ ހާސްކަމުގެ ސަބަބުން، ލޯބީގެ މައްސަލައެއްގެ ސަބަބުން، ޢާއިލީ ކަމެއްގެ ސަބަބުން، ނުވަތަ މުޖްތަމަޢުގަ ދިމާވާ ކަމެއްގެ ސަބަބުން ވެސް އޭނާ އެނބުރި ﷲ ތަޢާލާގެ ޙަޟުރަތަށް ރުޖޫޢަވެ، އެކަލާނގެ ޛިކުރުކޮށް، ނަމާދުކޮށް، ޤުރުއާން ކިޔެވުން ގިނަ ކުރާ ނަމަ އޭނަގެ ހާސްކަން ހިސާބު ފިލައިގެން ހިނގައިދާނެ އިނގޭތޯ. ޝޭޚް، މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ހަމަ ދައްކާ ވާހަކަތައް މިހުންނަނީ ސޯޝަލް މީޑިއާގަ. ވަގުތު މިސާލަކަށް ސޯޝަލް މީޑިއާ މިހުންނަނީ. އެ އަދި ހެޔޮ ވާހަކައެއް ވިޔަސް ނުބައި ވާހަކައެއް ވިޔަސް، ހަމައެކަނި ވާހަކައެއް ވިޔަސް، މިސާލަކަށް އަދި ފޮޓޯއެއް ވިޔަސް، އެ ބަލާލަން ކެރޭ ފޮޓޯތަކެއް ވެސް ހުރެދާނެ، ބަލާލަން ނުކެރޭ ފޮޓޯ ވެސް ހުރެދާނެ. އެ ހުރިހާ އެއްޗެއް ހަމަ ސޯޝަލް މީޑިއާ ލާ މި ހުންނަނީ. އާންމު ގޮތެއްގަ ހަމަ ގިނަ މީހުން. މިހެން ހުއްޓާ އިނގޭތޯ މިސާލަކަށް ކޮންމެސް ގޮތަކުން މަރާ މި ބައްދަލު ކުރަން ޖެހެނީ. ހެޔޮ އެއްޗެއް ވެއްޖެ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ޔަގީން ކުރަނީ، އުއްމީދު ކުރަނީ ވެސް އެ އެއްޗިން އޭނަ ވަހަކީ އަދި ކަށްވަޅުގަ އޮތަސް އެކަމުން އޭނަ ފައިދާ ކުރާނެ ކަމަށް، އޭނަ އަރާމު ރާހަތު ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް އޭނަ ދޫކޮށްފަ ދިޔައީ ނުބައި އެއްޗެއް ކަމަށް ވަންޏާ، އެހެންނޫންތޯ އަޅުގަނޑު ހަމަ ބުނެވޭނެ ދެއްތޯ، އޭގެން އޭނަ އަޒާބު ލިބެމުން ދާނެ. އެހެން މީ ކޮންމެ ގޮތެއް އަދި މިއަދު ޚާއްޞަކޮށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭ ކަމެއް ދެއްތޯ. އަޅުގަނޑުމެން މިސާލަކަށް ކުރީ ޒަމާނުގެ މިސާލަކަށް ސޯޝަލް މީޑިއާ ނޯންނަ އިރުގަ އެ ހިސާބުން ވަގުތުން އޭތި މީހުންގެ ނަޒަރިއްޔާތުން އޭތި ދާން. އެހެނަސް މިއަދު އެހެނެއް ނޫން ދެއްތޯ. އެ ރެކޯޑު ކުރެވި ފޮޓޯތަކާ ވީޑިއޯތަކާ އެއްޗިހި ހުންނަނީ ފެނިފަ. ތިމާ އަމިއްލަ ސައިޓަށް، ތިމާ އަމިއްލަ އެފްބީއަށް، ތިމާ އަމިއްލަ ޓުވިޓާ މި ލަނީ ހުރިހާ އެއްޗެއް. ލާފަ ހުއްޓާ މި މަރާ މި ބައްދަލު ކުރަން މި ޖެހެނީ. އާދެ، ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކަށް، އަޅުގަނޑުމެން ދައްކާ ވާހަކަތައް، އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ފަތްފުށުގަ ނުވަތަ ނުބައިކަމުގެ ވާތުގެ ފަތްފުށުގަ ލިޔުއްވޭނެ އިނގޭތޯ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންނާ މެދު ޤިޔާމަތް ދުވަހުގަ ﷲ ތަޢާލާ މުޙާސަބާ ކުރައްވާ ހިސާބު ބައްލަވާ ކަންކަން އިނގޭތޯ. މީސްތަކުންގެ ޢަމަލު އަދި އެމީހުން ބުނެ އުޅުނު ބަސްތަކުގެ މައްޗަށް ހިސާބު ބެއްލެވެމުން ދާނެ. އޭގެ އިތުރުން ތި ވިދާޅުވި މި ފަހު ޒަމާނުގެ ފިތުނާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އިމްތިޙާނުތައް އިތުރުވެހެން މިވަނީ. މީހަކު ދައްކާ ވާހަކަ އޭނަގެ އަމިއްލަ ދުލުންނާ އޭނަ އަމިއްލަ ކުރާ ކަންތައްތައް އޭނަ އަމިއްލައަށް ފާޅުކޮށް ނެރެ ހާމަކުރާނެ ވަސީލަތްތައް މިއަދު އަޅުގަނޑުމެންގެ މަތީގަ ވަރަށް ގިނަ. އެހެންވީމަ މީހަކު ދުނިޔެ ދޫކުރާ ހިނދުގަ އޭނަ އުޅުނު ވިޔާނުދާ ގޮތްތައް ވެސް މީސްތަކުންނަށް ފެންނަ ރެކޯޑު ކުރޭ މީސްތަކުން ފޮރުވި މީހުން އަދި ހަމަ އޭގެ ރަނގަޅު ބައި ވެސް ހަމަ ހަނދާންކޮށް މިސާލަކަށް މީހަކު ރަނގަޅު ވާހަކަތަކެއް ދައްކާ މީސްތަކުންނަށް ހެޔޮ ކަމެއް ކޮށްދީފާނަމަ އެކަން ވެސް ހަމަ އޭނަ ނެތް ދުނިޔެއަށް ވެސް ދެމިގެންދާނެ. މި ދެކޮޅަށް ވެސް އަޅުގަނޑުމެން ވިސްނާލާ ހިނދުގަ ހަގީގަތުގަ ވިޔާނުދާ އަމަލުތަކާ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ އިނގޭތޯ. ދިމާވާ ހިތްހަމަނުޖެހުމެއްގެ ސަބަބުން ނުވަތަ މި ޑިޕްރެޝަންއޭ ކިޔާ ނަން ދޭންވީ ނުވަތަ އަދި ލޯބިވެރިޔަކާ ޖެހޭ މައްސަލައެއްގެ ސަބަބުން ވިޔަސް އަދި އެނޫން ކަމަކާ ހުރެ ވެސް އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ އަޅުގަނޑުމެން ހަނދާންކޮށް އަޅުގަނޑުމެން ރުޖޫޢަވާންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފުރާނަޔަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީ ކުރަނީ، "ولا تقتلوا أنفسكم." ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުން އަމިއްލައަށް ޤަތުލު ނުކުރާށޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "ولا تلقوا بأيديكم إلى التهلكة." ތިޔަބައިމީހުންގެ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއިން އެއްލާނުލާށޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން މިހިރަ ފަތްފުށްތައް ޤުރުއާންގަ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ އަންގަވާފާ މިހިރަ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ޣާފިލުވުމުގެ ސަބަބުން ދުނިޔޭގަ ތިބި އެންމެ އަބާއްޖަވެރިންނަށް ދާ މަގުން ދާން މިއަދު މުސްލިމުންނަށް ވެސް މި ކުރިމަތިވާ ސަބަބެއް ކަމުގަ ވެގެން މިދަނީ. ޝޭޚް، ކަންތައްތައް ކަންބޮޑު ނުވާ މައްސަލަ މީ ހާދަ ބޮޑު މައްސަލައެކޭ. މިސާލަކަށް، ޚާއްޞަކޮށް އަންހެން ކުދިން. އެމީހުންގެ މިސާލަކަށް އެކި އެކި ގޮތްގޮތަށް ހުއްޓިގެން އެކި އެކި ވައްތަރު ވައްތަރުގެ އެއްޗިހި ލައިގެން މި ނަގާފަ ހުންނަ ފޮޓޯ ދެން އެ ހުންނަނީ ހަމަ މުޅި ދުނިޔެއަށް ފެންނަ ގޮތަށް ފޭސްބުކަށް ލާ މި ހުންނަނީ. ދެން އަނެއްކާ އެކަންތައްތައް އޭނައަށް ބޮޑު ނުވާއިރުގަ އެ ކުއްޖެއް ނޫނީ އެބައެއްގެ މައިންބަފައިންނަށް ވެސް ވާކީ ކަންބޮޑެއް ނުވޭ އިނގޭތޯ. އައިކި މި އަޅުގަނޑަށް މި ކިހިނެއްތޯ މި ވެފަ މި ތިބެނީ؟ މި ކަންކަން ބޮޑެއް ނުވޭ އަޅުގަނޑުމެންނަކަށް. އާދެ، މި ހަމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު އަޅުގަނޑު އިސްވެ ދަންނަވަމުން ދިޔަ ޙަދީޘެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "إن بين يدي الساعة لأياما ينزل فيها الجهل." ޤިޔާމަތުގެ ކުރިން އާދެ، ޖާހިލުކަން ޢާއްމުވެ، ޖާހިލުކަން އަންނާނެ ޒަމާނެއް އިނގޭތޯ. އަދި "ويرفع فيها العلم"، ޢިލްމު އުފުލިގެން ދާނެ ޒަމާނެއް. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވަނީ، "وتظهر الفتن"، ފިތުނަތައް ޢާއްމުވެގެން ދާނެ. މިފަދަ ބަސްފުޅުތައް އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށް، އަޅުގަނޑުމެންނަށް އެކަންކަން ކުރިމަތިވާނެކަން އަޅުގަނޑުމެންނަކީ ފަހު ޒަމާނުގެ ނަބިއްޔާއަށް އީމާންވެގެން ތިބި އެންމެ ފަހުގެ އުއްމަތުގެ މީސްތަކުން އިނގޭތޯ. އެހެންވީމާ، މީ ފަހު ޒަމާނަކީ. މި ޒަމާން ދެން ދާނީ ނިމިގެން ދުނިޔެ ނިމުމާ ގާތްވަމުން މިދަނީ. އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން އިޝާރާތް ކުރި ފަދައިން ބައެއް ސައިންސްވެރިން އަމިއްލަ ދިރާސާތައް އެބަ ބުނޭ ދުނިޔޭގަ މިހާރު ބިންހެލުން ގިނަވަމުންދާއިރު ވަރަށް ބޮޑު ބިންހެލުމެއް އައިސްގެންނޭ ދުނިޔެ ނިމިގެން ދާނެ. ދެން މިވަރުގެ ވާހަކަ ދައްކާއިރު ކޮން ކަމަކަށްތޯ އެ ކަންބޮޑު އަޅުގަނޑުމެން ނުވެ ކީއްވެގެންތޯ އެ ޣާފިލު މި ތިބެނީ؟ އެއީ ވެސް ފަހު ޒަމާނުގެ އަލާމާތެއް އެ ޣާފިލުކަމަކީ. އިނގޭތޯ؟ ހަމަ އެފަދައިން މައިންބަފައިން އެ ފިތުނައިގަ ޖެހި، އިނގޭތޯ؟ ފިތުނަވެރިކަން އާއްމުވެފައިވާ މި ޒަމާނުގަ ދަރިފުޅުގެ ފިތުނައިގަ މައިންބަފައިން ބައިވެރިވެ، ވަރަށް ޞާލިޙު ރަނގަޅު ބައެއް މައިންބަފައިން އިނގޭތޯ ދަރިފުޅު ވިޔާނުދާ އަމަލުތައް ކުރާއިރުގަ އަތްޖަހާ ހޭން ތިބޭ މަންޒަރު އެބަ ފެނިގެން ދޭ އެބަ. އަދި ތިމާގެ ދަރިފުޅު ގޯސް ނުވާނެ ކަމަށް ބުނެ ވަކާލާތު ކުރަމުން ބައެއް މައިންބަފައިން ނުކުމެގެން އެބަދޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމަށް ސަމާލުވާން ޖެހޭ އެބަ. މައިންބަފައިންގެ ޒިންމާއެއް ދަރިފުޅު ހެޔޮ މަގުގަ ދެން ބެހެއްޓުމަށް މަސައްކަތް ކުރުމަކީ. އަދި އަޅުގަނޑުމެން ނެތް ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ހިނގަ ހިނގާ ހުރި ޞަދަޤާތަކަށް ވެގެންދޭ އެބަ ޞާލިޙު ދަރިޔަކު އަޅުގަނޑުމެން ނެތް ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ދުޢާ ކޮށްދިނުމަށް ތިބުން. އެފަދަ ދަރިއެއްތޯ އަޅުގަނޑުމެންގެ ހުރީ، ނުވަތަ އަޅުގަނޑުމެންގެ ތިބީ އެފަދަ ކުދިންތަކެއްތޯ، ނުވަތަ އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެން ނެތް ދުނިޔޭގަވެސް އަޅުގަނޑުމެން ހުރި އަބާއްޖަވެރިކަމެއްތޯ، މީ މައިންބަފައިން ވިސްނަން ވެއްޖެ ކަމެއް. އިނގޭތޯ؟ މަރު އަޅުގަނޑުމެންނާ ހަމަ އައިސް ބައްދަލުކުރާނީ ކުއްލިއަކަށް. އެއްވެސް މީހަކަށް ނޭނގޭނެ މަރުވާނެ ވަގުތެއް. އަދި ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ. ޝޭޚް، އަޅުގަނޑުގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން ހަމަ ނަސޭހަތަކަށް އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް. އަޅުގަނޑު މިތާގަ ދަންނަވާލާނީ ކީރިތި ޤުރުއާންގެ ބަސްފުޅުތަކަށް. ﷲ ތަޢާލާ ނަރަކަވަންތަވެރިންނާ ސުވާލު ކުރައްވާނެ ޤިޔާމަތް ދުވަހުގަ، "ما سلككم في سقر؟" ތިޔަބައިމީހުން ނަރަކަޔަށް ދިޔައީ ކީއްވެގެން ހެއްޔޭ؟ އެމީހުން ބުނަމުންދާނެ، "قالوا لم نك من المصلين"، ތިމަންނަމެންނަކީ ނަމާދު ކުރާ ބައެއްކަމުގަ ނުވީތީއޭ. "ولم نك نطعم المسكين"، ތިމަންމެންނަކީ މިސްކީނުންނަށް ކާންދިން ބައެއްކަމުގަ ނުވީތީވެ. "وكنا نخوض مع الخائضين"، ވަގުތު ބޭކާރު ކުރާ، ޣާފިލުކަންމަތީގަ އުޅުނު މީހުންނާ އެކު ތިމަންވެސް ވަގުތުތައް ދޫކޮށްލީ. "حتى أتانا اليقين"، ޔަގީންވެގެން އަންނަ ޔަޤީންކަން ތިމަންމެންނާ ބައްދަލު ކުރުމަށް ދަންދެން، މަރު އައުމަށް ދަންދެން ތިމަންނަމެން އެފަދައިން އުޅުނު. އެއީ ނަރަކަޔަށް ދިޔަ ސަބަބަކީ. އިނގޭތޯ، މިއަށްވުރެ ބޮޑު ނަސޭހަތެއް ދެން ކޮބާތޯ އަޅުގަނޑުމެންނަށް؟ ޤުރުއާނަށް އަޅުގަނޑުމެން، ޤުރުއާން ކިޔަވައިގެން މާނަ ދެނެގަންނަ ނަމަ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ އަގު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވިގެންދާނެ. އާޚިރަތް ދުވަހަށް އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭކަން އަޅުގަނޑުމެން ހަނދާންވާނެ. ހަގީގަތުގައިވެސް މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު ޣާފިލުކަމަކީ ދީނަށް އަޅުގަނޑުމެން ޣާފިލުވެފައިވާ ވުން. އަޅުގަނޑުމެންގެ ޢަޤީދާ ބަލިކަށިވުމުގެ ސަބަބަކީ ވެސް އަޅުގަނޑުމެންގެ ދީނީ ޙުކުމްތައް ނޭނގި، މާތްވެގެންވާ އިސްލާމް ދީނަށް އަޅުގަނޑުމެންނަށް ނޭނގިނަމަވެސް ފުރަގަސްދެވޭ ފުރަގަސްދިނުން. އެހިސާބުން ފަށައިގެން މީސްތަކުން ޣައިރު މުސްލިމުން ހިނގަމުންދާ މަގުތަކުން ހިނގާ އެމީހުންނަށް ކުރިމަތިވާ ހުރިހާ ކަމެއްގެ ތެރެއަށް ވެއްޓި، އަދި އެ ހުރިހާ ކަމަކީ އަޅުގަނޑުމެންނަށް ހުރި ޒީނަތެއް ކަމުގަ ވެގެންދާނެ. މަރަކީ ޔަޤީނުން ވެސް އަންނާނެތި. އިނގޭތޯ، މަރަކީ މީހާ އެންމެ ކައިރީގަ ވާއެތި. މަރަކީ ވަކި އުމުރަކަށް ނުވަތަ ވަކި ބަޔަކަށް ޚާއްޞަވެފައިވާ ކަމެއް ނޫން. އެންމެ ބަލި މީހާ ވެސް ވަރަށް ގިނަ ދުވަހު އޮވެދާނެ. ހަމަ އޭނައަށް ޚިދުމަތް ކުރަން ހުންނަ ގަދަ ސަލާމަތުން ހުރި މީހާ ކުއްލި މަރެއްގަ އެކްސިޑެންޓެއްގަ ވެސް މަރުވެގެން ހިނގައިދާނެ. އިނގޭތޯ، އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ވަގުތުތައް ނަގާ ނުލާ، ހެޔޮމަގުގަ ދެމިތިބޭ ބަޔަކަށް، ހެޔޮ ޢަމަލު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭ އެބަ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މި އަޑުއަހަމުންދަނީ އެތައް ބަޔަކު އަމިއްލައަށް މަރުވާ ވާހަކަޔާ، ދިމާވި އެކްސިޑެންޓެއްގަ އެތައް ބަޔަކު މަރުވާ ވާހަކަ، ހަނގުރާމައިގަ އެތައް ބަޔަކު ޤަތުލުވަމުންދާ ވާހަކަ. މިކަންކަމުން އަޅުގަނޑުމެންނަށް ޢިބްރަތް ލިބެން ޖެހޭ އެބަ. އަޅުގަނޑުމެންނަކީ އާޚިރަތުގަ އަބާއްޖަވެރިން ކަމުގަ ވުމަކަށް އެއްވެސް މީހަކު ނޭދޭނެ. އަދި ބާއްޖަވެރިން ކަމުގަ ވާ މީހާ ހަމައެކަނި އެ ބާއްޖަވެރިޔަކަށް ވުމަށް އެދުމަކުން ނެތް ނިމުމެއް. އޭނާ އެއާ އެއްގޮތަށް ޢަމަލުކޮށް ބާއްޖަވެރިންގެ ތެރޭގަ ވުމަށްޓަކާ ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވެ ތަޤްވާވެރިވާން ޖެހޭ. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. ނިމިގެން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 33 ވަނަ ޕްރޮގްރާމް. އަދި މާޝާﷲ އަޅުމެންނަށް މި ރޭގެ މައުޟޫޢު ކުއްލި މަރު، މި މައުޟޫޢުގަ ވަރަށް އަގުހުރި ނަސޭހަތްކޮޅެއް އަދި މި މައުލޫމާތެއް އަޅުމެންނަށް ލިބިގެން މިދިޔައީ. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮގޮތަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.